পারবেন, আপনে অখন খুলইন। অখন খুলইন। সিলেটের মানুষ সিলেটের ভাষায় কথা বলে কয়জন পাইছেন টিকিট বিক্রি করে? একজনও নাই। একজনে সব ঢাকা, চট্টগ্রাম, ঢাকা থেকে আইসা সিলেট কেন? ভাইয়া, আমি সরি। সিলেটের মানুষ দালালি করে না। খেলা দেখতাম না, কিন্তু টিকিট দুর্নীতি বন্ধ করবো। কত টাকা বেচছেন? দুইটা 1000 টাকা। দুই তো প্লাস্টিক। টিকিটটা বন্ধ অইবো কিলা? সিলেটি মানষে তো ইতা করের না। বাংলাদেশ premier league BPL এর সিলেট পর্বের সকল টিকিট বিক্রি হচ্ছে অনলাইনে, তারপরেও ঠেকানো যাচ্ছে না কালোবাজারি। অনলাইনে টিকিট ছাড়ার কয়েক ঘন্টার মধ্যেই সকল ticket sold out দেখালেও মাঠে কালোবাজারিদের কাছে কয়েক গুণ বেশি দামে মিলছে dozen dozen ticket. হ্যাঁ? সব এক টিকিটে দুই খেলা দেখে। আপনে অখন খুলইন, অখন খুলইন, আপনে মুরব্বী মানুষ। না, না, টিকিট তাইন এক লগে সাতটা টিকিট। না, না, আপনি তো এটা আসলে আমরা সিলেটের বদনাম করা। চাইরটার উপরে টিকিট একজনে কিনতে পারতো না, তাইন সাতটা টিকিট। না, না, আমি দুইটা টিকিট পাইছি। আমারে কইরা তোরা আমি দুইটা টিকিট পাইছি। আজকে খেলা দেখতাম না, কিন্তু টিকিট দুর্নীতি বন্ধ করবো। খেলা দেখতাম না, টিকিট দুর্নীতি বন্ধ করবো। শহীদ তুরাব স্ট্যান্ডর যে টিকিট 250 টাকা, আমারে কইরা 600 টাকা, লাস্ট 550 টাকা। আমার সামনে পাঁচটা টিকিট তাইন বেচছইন, আমি গিয়া কিন্তু আমি ধরতে পারলাম না, আমারে আরো দুইজনে জিগাইছে, কইরা 600 টাকা, তাইন 550 টাকা, আপনে 500 টাকা, তাইন 500 টাকা, তাইন আমারে কইরা 550 করি লাস্ট। শহীদ তুরাব স্ট্যান্ডর টিকিট 250 টাকা, তাইন লাস্ট আমার 550 টাকা কইরা, আমার সামনে তাইন আরো পাঁচটা টিকিট বেচছইন, আমারে কইরা দুইটা আছে, তার মানে তাইন ওটার আরো টিকিট আছে। ই সিন্ডিকেট কে করার? আপনে জবাব দিয়া যাইবা। আপনে চাইরটা টিকিট আমরা পাইলাম না অনলাইনো, আপনে সাতটা কই পাইলা? আমি দুইটা টিকিট তাইন সাতটা টিকিট কই পাইছইন? আপনে ওটা জবাব দিবা। আপনে সাতটা কই পাইছইন? আমি দিছি দুইটা, আর আমার লগে আরেকজন ছিল, তিনটা দিছে, ঠিক আছে? আচ্ছা, আরেকজন কই? আমার দুইটা আমি 1000 টাকা দিছে আমারে। তাইলে এত টাকা কেন বিক্রি করছেন? কত টাকা বেচছেন? দুইটা 1000 টাকা। দুইটা 1000 না? কত টাকার টিকিট এগুলা? এটা হলো আপনার কি 250 টাকা। 250 টাকার টিকিট 1000 টাকা বেচার অনুমতি কে দিছে আপনাকে? না, এটা এখন সব 600, 700, আমি আরো ভাই, 250 টাকা দিয়ে কিনছেন না? তাহলে তো আপনি 250 বিক্রি করবেন। মানলাম আপনি 250 টাকা। কিন্তু আপনি তো বিক্রি করতেছেন, আপনার দেখে সব টিকিট চেক করলে পাওয়া যাবে। টিকিট চেক করলে পাওয়া যাবে। আমার কাছে অনেক টিকিট আপনার কাছে সাতটা আছে, সাতটা টিকিট পাবো। আজকে খেলা কার? আজকে খেলা কার? আজকে সিলেট। আর কার? আর হলো আপনি গিয়া এদিকে আসেন স্যার, এদিকে আসেন। সাতটা টিকিট আপনি বার করুন। আমার সামনে উনি আরো পাঁচটা ভাই আছিল, পাঁচটা ভাই কাছে উনি শহীদ তুরাব স্ট্যান্ডের যে টিকিটগুলো 250 টাকার টিকিট, উনি 600 টাকা বলছে। ওরা খেলাপ্রেমী মানুষ, ওরা নিয়ে নিছে, আমি তো আর নেবো না। তুমি সিন্ডিকেট করতেছো, আমি সিন্ডিকেট করবো না। দাঁড়ান ভাই, আমাকে কথা বলতে দিন। বলুক, বাট তারপর আপনি বলবেন। সিন্ডিকেট, তো সিন্ডিকেটের জন্য আমাদেরকে অনলাইনে চারটা টিকিটের উপরে কাটতে দেওয়া হয় নাই, অথচ দালালদের হাতে সাতটা আটটা টিকিট। ও পাঁচটা বেচছে, আমার আইয়া জিজ্ঞেস করতেছে যে আমার কাছে আরো দুইটা আছে, তুমি কি 550 করে নিবা? ও সাতটা টিকিট কই পাইলো? এটার জবাব দিতে দেওয়া লাগবো। আমরা যদি মিছিল করতে হয়, মিটিং করতে হয়, এটা আমরা আন্দোলন করবো এখানে। তাহলে এটা আমাদের লাগবে, আমরা না, না, আমাদের সামনেই হবে, আমাদের সামনে। মানবো না, মানবো না। মানি না। চারটা টিকিট না, উনি চারটা টিকিট না, আমার প্রশ্ন না, উনি কি সিন্ডিকেটের কাছে জড়িত আছেন কিনা নাই? না, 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 ভাই, চারটা টিকিট কই থেকে পাইছেন, এইটা আমাকে বলতে হবে। এইটার জবাব দিতে হবে। জবাব দিতে হবে। আপনি চারটা টিকিট উনি কই পাইছেন? সিলেটের আপনি? হ্যাঁ? আপনি সিলেটের? আপনার নাম কি? একটু বলেন। আমার বাসা হলো আপনার গিয়া না, সিন্ডিকেট মামা, সিন্ডিকেট ভাঙ্গা লাগবো। সিন্ডিকেট ভাঙ্গা লাগবো। আমি জাফলংয়ে, তরমুজ কিনি, বুঝছেন? ওরা ঢাকা থেকে আসে সিন্ডিকেটের জন্য। একটা সিমে তো ধরেন 60টা নাকি কয়টা টিকিট। পাতা দিয়ে দেয় ওদের কাছে। এখন তো পাতা নাই তো, এখন তো অনলাইন। হ্যাঁ, অনলাইনে কাইটা দিয়ে দেয়। এখন অনলাইনে কেমনে কাটে? পারে ওরা, ওদের আইডির অভাব নাই, ইমেল দিয়ে আইডি খুলতে হয়। আইডি কার্ড দিয়ে খুললে তো একটা কথা ছিল। ভুল মানুষও হইতে পারে ভাই, বুঝছেন? কেন করবে? সিলেটের মানুষ খেলাপ্রেমী, এটা জানেন তো আপনি? না ভাই, আমি মাফ চাই। আচ্ছা ভাই, আমি আপনাকে বলি, আপনি সিলেটের মানুষ সিলেটের ভাষায় কথা বলে কয়জন পাইছেন টিকিট বিক্রি করে? একজনও নাই। একজনে সব ঢাকা, চট্টগ্রাম, ঢাকা থেকে আইসা সিলেট কেন? ভাই, আমি সরি, আমি দুইটা টিকিট আমার কাছে ছিল, আমি বিক্রি করছি। যেটা মিছা কথা সিলেটের কাউকে টিকিট বিক্রি করতে দেখছেন? না, বিক্রি তো অনেকজনে করে, কিন্তু হয়তো আমি দুইটা বেচছিলাম, আমার সাথে এটা করছে। তো নিজের মুখে আমার কাছে স্বীকার করলেন, 1000 টাকা বিক্রি করছেন দুইটা টিকিট। দুইটা টিকিট 100 টাকা বলছে। আপনি নিজে বিক্রি করছেন, আপনি বলছেন কিন্তু 1000 বিক্রি করছেন। ফুটেজ আছে এখানে। সিলেটের মানুষ দালালি করে না। সিলেটের মানুষ, আপনি পাইছেন নি সিলেটের মাথা কথা আইয়া 200 টিকিট দালালি করতো? তারা টেকা রোবা, তারা কিন্তু ফকির নি? তাহলে ওটা করতো। তো প্লাস্টিক, ঢাকা, ময়মনসিংহ, চট্টগ্রাম, বরিশাল, ওটা থেকে আইয়া, এনে আইছে। ও ভাই আবার টিকিট নিলো, আবার মানুষ জিজ্ঞাসা করলো, আবার কিছুক্ষণ আগে আল্লাহর কসম কাটিয়ে নিছে। তো দালালি করতেছে। আমার সামনে, ধরেন, আমি চিল্লাইছি না নি? আমার সামনে পাঁচটা টিকিট বেচছে 550 কইরা। আবার আমারে জিকার যে কয়টা লাগবো, আমার শরীর পুরা স্টেডিয়ামর স্ট্যান্ডর দুইটা টিকিট আছে। আমি কইছি কত কইরা? কর 600 কইরা। কই তে আর খেলা দেখতাম না আজকে, যাইমুগি। ওইটা কর, তে 550 করি দিবায়নি। আমার সামনে পাঁচটা বেচছে, আমারে আবার দুইটা অফার করের। তার মানে সাতটা, কয়টা থাকতে পারে তুমি ভাই হিসাব করো। টিকিটটা বন্ধ অইবো কিলা? সিলেটি মানষে তো ইটা করের না। ওই কত অইলো কি, আমরা যে সিলেটি মানুষ, এখানে কয়জন তুমি আবাদি পাইছো? তো পাইছো, যারাও প্রতিবাদ করে সব সিলেটি। খেলাপ্রেমী মানুষ খেলা দেখাত আইছে, আইয়া দেখে তারা সাতটা, 10টা, 15টা বেচের। আবার অনলাইনও 24 ঘন্টার ভিতরে সোল্ড আউট সব টিকিট, কেউ টিকিট পায় না। আবার তারা এখানে আইয়া 15টা, 10টা লইয়া বই থাকে। তে আমরা কিতা করতাম? আমরা গরুর ঘাস কাটবার লাগি আইছি।